อ้วนนะ โอ้ บ่ธรรมดา ไปพี่น้อง สาธุ ไปเด้อลูกเด้อ บัดนี้ไปกินเด้อ ส่งกำลังใจไปให้น้องธิดาลาว ล่าสุดเห็นเป็นคลิปวิดีโอบ่าวภู ศรีวิไลโพสต์ลง ว่ากำลังจะเข้าห้องอัด จะมีเซอร์ไพรส์อีหยังหรือบ่ เพราะว่าตีเหล็กต้องตีตอนฮ้อน ทักทายสบายดี FC ทุกๆ ท่านก็แล้วกัน มาพบกับเจบ่าวลาวอีกแล้ว ค่อยค่ำยามแลง ท่านผู้ชม FC แฟนคลับ คลิปนี้ก็ยังไปติดตามการเคลื่อนไหวของบ่าวภู ศรีวิไล พร้อมกับน้องธิดาลาว เอื้อยปรารถนา แล้วก็น้องไอซ์ ล่าสุดนี่เจบ่าวลาวหาก็ได้ข้อมูลใหม่มา คือน้องไอซ์ความจริงแล้วก็เป็นคนสะหวันนะเขตคือกัน เป็นลูกครึ่ง พ่อเป็นคนอีสานฝั่งไทย แม่เป็นคนสะหวันนะเขต แต่ว่ามาเติบใหญ่อยู่ทางศรีสะเกษ ท่านผู้ชม FC แฟนคลับ รวมๆ แล้วเป็นลาวทั้งนั้น ท่านผู้ชมเอ้ย เนาะ คลิปนี้ก็มีข้อมูลข่าวสาร เห็นเคลื่อนไหวล่าสุดของบ่าวภู ศรีวิไล เอามาลงในเพจส่วนตัวของเพิ่นเนาะ แต่ว่าเจบ่าวลาวก็บ่แน่ใจว่าอันนี้เป็นคลิปเก่า เข้าห้องอัดฮอดฝันข้ามโขงหรือบ่ หรือว่าเป็นคลิปใหม่ แต่เจบ่าวลาวก็คิดว่ามันน่าจะเป็นคลิปใหม่ ท่านผู้ชมเนาะ คือว่าตอนเจบ่าวลาวเฮ็ดคลิปคลิปหนึ่งออกไป มี FC แฟนคลับเข้ามาคอมเมนต์อยู่ช่องเจบ่าวลาวว่ากำลังวางแผนที่จะอัดกลอนลำใหม่ให้ทั้งสามคนว่าซั่นเด้ โอ้ กะบ่าวภู ศรีวิไลนี่เฮ็ดเวียกบ่ธรรมดา มื้อวานนี้อยู่ทางสะหวันนะเขต มื้อนี้ข้ามไปห้องอัด ปั๊ดโธ่ หายตัววับไปวับมา ต้องทำงานแข่งกับเวลา ต้องทำงานแข่งกับกระแสความดัง อย่าสู่ให้มันตกเทรนด์ นี่ ยกโป้ให้บ่าวภู ควบคุมลูกๆ เต้าๆ ทั้งสามคนเอาไว้ได้ นี่ก็ถือว่าสุดยอดหลาย รายละเอียดให้ทุกคนไปเบิ่งคลิปนี้ วินาทีก่อนจะเข้าห้องอัด มีแม่ตู้คนหนึ่งซึ่งเป็นแม่ของเจ้าของห้องอัดบอก เป็นผู้มาผูกคอต่อแขน อวยไส้ให้พรให้เข้าห้องอัดแบบราบรื่น ให้เพลงนี้โด่งๆ ดังๆ ให้ไปชมคลิปนี้ แล้วจึงมาพ้อกันในระยะต่อไป ได้หรอ ผมก็นักร้องก็ได้ โอ้ย นักร้องเบิดได้นี่ เออ คู่กับนักร้องคือกันเด้ โอ้ เอานักร้องสาวนะเนาะ นักร้องสาวนะเนาะ นักร้องสาว นักร้องสาว มึงเด้อ คุณยายสิจมมนต์ให้ บัดยกมือใส่หัวลูก อธิษฐานเอา มนต์หลายปวดเลยเนาะ มนต์เล่าหลายแฮง ศักดิ์สิทธิ์แฮงเด้ ผู้เฒ่าเกือบ 100 ปีเนาะ อยู่บ้านเพิ่นก็เป่าขนาดเด้ เป่าให้เด็กน้อยเด้ เป่ากระจอดกระดูกกระดูกเด้ เศร้าเด้ครับ แต่ลูกหลานเจ้าของบ่ได้เป่าแล้วบ่ค่อยเป็นหยัง บ่ค่อยเป็นหยังเนาะ บารมีเราได้กุมหุ่มเด้ บารมีผู้เฒ่า โอ้ย จำได้ เอา รับเอาลูกเอ้ย พรใดดีเลิศ พรใดประเสริฐ พวกเจ้ารับเอา มันจ่อยลงจักหน่อย กำลังสูง กำลังยืดห่าง ยืดห่างขึ้น ยืดห่าง เอ้ย เบิ่งคือจ่อย น้ำหนักขึ้นตั้ง 3 กิโลเนาะ อันนี้มาจากสะหวันนะเขต อันนี้สะหวันนะเขต ผู้นี้คำม่วน คำม่วน ผู้นี้ศรีเกษ ศรีเกษ แม่น กับสะหวันนะเขตคือกัน เพราะว่าแม่เพิ่นอยู่สะหวันนะเขต อ๋อ พ่ออยู่ศรีเกษ ผู้นี้ก็หมอลำคือกันบ่ หมอลำ ผูกแขนเอาเด้อลูกเด้อ พรใดดีเลิศ พรใดดีประเสริฐ ยายเฒ่า ผู้นี้ว่าไปถืออันรับพวงมาลัยนำ แม่น ผู้นี้นะ หล่อหน่อยที่แบบแสดงหล่อก็หน่อย ธรรมดา ผูกแขนเอิ้นขวัญแน่ เอิ้นเอาใส่ให้แน่ ได้ผูกแขนแล้วก็เข้าห้องบันทึกเสียงที่เฮาบัด กินข้าวก่อน ไปร้อง กินข้าวก็กินแต่พอเนาะลูก กินบ่หลาย โอ้ กินแล้ว หอยกล้วยไว้อยู่ บ่ทันได้สุกอยู่ สุกเพิ่นยังเมือเด้อ โอ้ อาจารย์ครูมากินกล้วย กล้วย กินอิ่มบ่ล่ะ โอ้ย มันบ่อิ่มหรอก เคี้ยวเดียว ได้ยา มันอันตรายเลย ยากินไม่ สาธุ แม่เพิ่นว่าบ่ฮู้ชื่อ ผู้ใดเนี่ย อ่ะ แนะนำตัวสิลูก อ่ะ แนะนำตัว อีหล่าชื่อธิดาลาว ศรีวิไล ธิดาลาว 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 นี่ชื่อหยังนี่ เอาบอกทีละคน เอาบอกทีละคน หล่าชื่อไอค่ะ ไอ ศรีวิไล ไอ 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 น้องไอ น้องไอ ไอ ศรีวิไล ปรารถนา ศรีวิไล ปรารถนา ศรีวิไล ชื่อก็เพราะ นามงามก็เพราะ เออ ชื่อก็งาม นามก็เพราะ เออ นี่แม่ว่า จำหน้า จำอยู่ มันถึงมาได้ดอกละ ว่าจะให้เจริญ เจริญ เจริญ อ้าว สาธุ สาธุ นี่ผู้เฒ่าอวยพร เราต้องสาธุเอา แม่ว่าดื้อจะอยากได้ดี พูดนะ กระเป๋าเต็มคุ พูดนะ นะท่านผู้ชม คลิปที่ทุกท่านได้รับชมไปนั่นก็คือ เกียมเข้าห้องอัด น้องธิดาลาวก็เป็นลิงน้อยเสมอ ไปนั่งใกล้แม่ตู้ มัดแขนแล้ว ผูกคอต่อแขนแล้ว แม่ตู้ก็ว่ายังบ่ฮู้ชื่อจักคนเทื่อ บอกชื่อให้แหน่ดู น้องธิดาลาวก็เป็นผู้แปลให้ฟัง แม่ตู้เพิ่นเว้า เว้าค่อยเนาะ พ่อครูก็เลย เอาบอกมาชื่อหยังแน่ ชื่อน้องธิดาไทย ว่าซั่น หลงออก บ่แม่น น้องธิดาลาว ว่าซั่น ต่อมาก็น้องไอซ์ ว่าซั่น ศรีสะเกษ และต่อมาก็บอกว่าน้องปรารถนา แม่ตู้เพิ่นก็ โอ้ ปรารถนางามกว่าหมู่ ว่าซั่น หลังจากนั้นแม่ตู้เพิ่นก็เว้าอีหยัง เห็นบ่ น้องธิดาก็ยกมือตะเงาะตะเงาะ ท่านผู้ชม เอฟซี แฟนคลับ ความขี้ดื้อของเพิ่นนั่นน่ะเนาะ แม่ตู้เพิ่นก็อวยพรให้ ทุกคนก็ยอมือท่วมหัว อันนี้คือภาพบรรยากาศก่อนเข้าห้องอัด ท่านผู้ชมเอ้ย ห้องอัดนี่มันบ่แม่นว่าง่ายๆเด้ กว่าจะอัดได้เพลงหนึ่งน่ะ ข้อยเคยเบิ่งศิลปินหลายคน ฮ้องไห้เสียน้ำตา อึกกระทึกครึกโครม มันบ่ได้เด้ มันบ่แม่นง่ายๆ แต่บ่ฮู้ว่าจะได้เห็นเบื้องหลังของน้องธิดาลาวอยู่บ่ ตามที่เคยเบิ่งเบื้องหลังของเอื้อยอุ๋งอิ๋งเพชรบ้านแพงแล้ว โอ้ย เข้าห้องอัดแต่ละเทื่อนี่ จุดเป็นชั่วโมง พักผ่อนเป็นชั่วโมง ฮ้องไห้น้ำตาไหลก็มี มันบ่ผ่านจักเทื่อ แต่ข้อยเบิ่งแล้วก็น้องธิดาลาวก็คงจะผ่านง่าย เพราะน้องเป็นคนปากแลบนะ น้องมีเสียงคออันไพเราะ เสียงคอก็บ่แน่ใจเด้ ก็ขอให้ทุกสิ่งทุกอย่างมันผ่านพ้นไปด้วยดีก็แล้วกัน อย่าสู่ให้มีปัญหาอีหยังเนาะ ขอให้บันทึกเสียงออกมาได้ไวๆ ให้ได้กลับบ้านพักผ่อนไวๆก็แล้วกัน ในฐานะที่ข้อยเป็นเอฟซีก็อยู่ทางนี้ส่งกำลังใจไปให้ และก็ขอให้เพลงนี้เฮ็ดออกมามันดีที่สุด แล้วก็โด่งดังคือกับเพลงหอบฝันข้ามโขง ท่านผู้ชม เอฟซี แฟนคลับ เอิ้นถึงหอบฝันข้ามโขงมาฮอดมื้อนี้ก็ยอดวิวก็ทะลุทะลวง 1 ล้าน 5 แสนกว่าวิว ก็คิดว่าอีกบ่กี่เท่าใดอาทิตย์ก็น่าจะทะลุ 2 ล้านวิวไปแล้ว อันนี้มันเกินคาดหมาย เป็นเพลงแรกของน้องจากศิลปินโนเนม มีเพลงทะลุล้าน ก็พากันดีอกดีใจแล้วแหละ บ่คิดว่าจะได้ล้าน 5 ล้าน 6 บ่คิดจะเอา 2 ล้านดอก ให้มันทะลุล้านคือเป้าหมายแรก แต่ว่ามันก็เกินคาด มันทะลุ 1 ล้าน 5 แสนกว่าวิวนะ ท่านผู้ชม เอฟซี แฟนคลับ เอา คลิปนี้ก็ขอเอาไว้ส่ำนี้ รายงานให้เอฟซี แฟนคลับเพียงแต่ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ปัจจุบันนี้ 29,900 กว่าแล้ว ยังอีกประมาณ 70 80 ผู้ติดตามบ่ ช่องของเจบ่าวลาวก็จะทะลุ 30,000 ท่านผู้ชม ขอให้ทุกคนกดติดตามให้เจบ่าวลาวเลยเด้อเนาะ เอ้า ฝากไว้ส่ำนี้แหละ สบายดี